สวัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับผม พบพ้อกับครัวบ้านๆ กับเชฟบ้านๆ ครับผม เชฟบ้านๆ แต่ว่าแนวกินแซ่บๆ คือเก่าครับ กับวันนี้กับใครเนี่ย สวัสดีครับ เชฟไผ่ครับ โอ้ย ไผ่ชาแนลครับผม แต่ว่าคิดว่าไปบ่ได้ดอก บ่รุ่งดอกคิดว่า นี่ครับ กำลังยำบักม่วงกินครับผม น้ำลายแตก ยำบักม่วงหน่อยเด้อครับเนี่ย บ่อึดครับช่วง เดี๋ยวมันอดัมตุละ มื้อนี้สิมาบอกวิธีการคั้นส้มปลา คั้นส้มตอนครับผม ผมเตรียมไว้เรียบร้อยนะครับ คั้นส้มปลาไว้เทื่อหนึ่งครับผม คั้นปลาส้ม ปลาจาระเม็ดครับผม อันนี้เนื้อติดหัวงัวครับผม เนื้ออยู่ในส่วนหัวงัวครับ อันนี้แขน ปาก ขา ขากรรไกร นี่ครับ วัตถุดิบ เกลือ ผงชูรส แล้วก็ข้าวเหนียวครับผม แช่น้ำ แล้วก็กระเทียม แล้วกระเทียม ให้ลูกชายกำลังเฮ็ดอยู่ครับ มันแกะกระเทียมอยู่ครับ มีสี่อย่างครับ อาจจะรบกวนเสียงฟังนิดนึงนะครับเด้อ ขอโทษหลายๆ ครับ ครับ นี่ล่ะ วิธีการ ขั้นตอนการทำส้มวัว ส้มปลา ไว้ถ้านึ่ง ไว้ถ้าย่าง ไว้ถ้านี่แหละครับ ส้มตอน ขออนุญาตมาครับ มาเบิ่งวิธีการทำสูตรเชฟบ้านๆ ครับผม สวัสดีครับ สวัสดีครับ แล้วก่อนอื่นไปส้มบักม่วงกันครับ น้ำลายแตก จ้า ตรงนี้ผมสิบ่ใส่ข้าวเบือครับ อันนี้ไว้ถ้าย่างเลย พวกดังงัวครับผม เพราะกันเน่า กันบูดกันเน่า โอ้ ซื้อหัวงัวมาเฮ็ดเมนูได้การอยู่ครับ ได้หลายอย่าง ได้ลิ้นได้หยังพร้อม ได้ความแซ่บหลายอย่างครับผม แล้วก็ย่างก็ได้ครับ เกลือเบิด แล้วเมนูหนึ่ง นี่เมนูที่สองครับ ปลาจีน ปลาจาระเม็ดแหละครับ ปลาจีนบุรี จ้า ชอบเลยครับ ทำไปเลย เอาอีกจักอันเลย เดี๋ยวจะ เอาโคกๆ ก่อน เดี๋ยวจะหัว พ่อก็ได้สินะ พ่อบอกว่า กระดาษไปแล้ว เกลือ โอ้ ลมครับ คักอยู่ครับ ส้มม่วงก็คักอยู่ นะครับ เอียบปลาไว้เทื่อหนึ่ง ไว้เฮ็ดปลาส้มก่อนครับ กระเทียม เฮ็ดอย่างซี้แหละครับ บ่มีเงินซื้ออยู่ซื้อกินแล้วครับ นี่ล่ะ หาตึกแหหาปลามาเฮ็ดส้มต่อน ก็ไปเฮ็ดเนื้อแห้งเนื้อหยังไว้ครับผม ที่เนื้อซื้อไว้จะอุ่นข้าวขึ้นกับย่างได้การอยู่เด้ นี่ครับ ข้าวเหนียวใส่นี่เลย ใส่ในกระพุ้งมัน เสร็จแล้วครับ นี่นะครับ ปลาส้มครับ ผมจะฮ้องก้นหม้อเล็กน้อย เทียม ขออนุญาตใส่มือเลยครับ ของใคร ของอีพ่อจะมารับเนี่ยเร็ว มือพ่อเปลี่ยนแล้ว โอ้ โอ้ เสียงดังแท้วะ โอ้ นะครับ มาซิมฝีมือผมเด้อ วิธีการคั้นส้มต่อนแหละครับ มีสี่อย่างล่ะ อีกหน่อยก็เป็นเด้นี่ครับ มีแต่เนื้อส่วนหัวงัวเด้อครับเนี่ย หมักไปจั่งซี้มันก็บ่บูดครับผม มันจั่งสิเป็นส้ม แต่ว่าเราใส่กระเทียมเข้าแล้วก็ผงชูรสครับ สี่อย่าง อ๋อ อันนี้ก็เข้าผมใส่หลายโพด ผมก็เลยเอามากระจายใส่บ่อนนี้ อันนี้มันก็ย่างครับ เรียบร้อย เรียบร้อยครับผม นี่ครับ เมนู นี่แหละครับ คั้นส้มต่อน ส้มปลา กับเนื้อไว้ถ่าย่าง แบบสูตรบ้านๆ ครับผม เซฟบ้านๆ นี่แหละ โอ้ย นี่ครับ ครับ นึ่งเบิด นึ่งแปมซี้เลยก็ได้ อันนี้ส้มต่อนครับผม นี่ไว้ถ่าย่างเนาะครับ พวกคางกรรไกร คางกรรไกรข้างล่างครับผม กับดัง ดังเดี๋ยวผมสิเผาเลยครับ เผาไฟ ก็ยังจี่หนังแหละครับ เหมือนกันเลย คั้นยังเรียบร้อย ลุกลิกลุกลิก เอ้ย ลุกลิกลุก โอ้ย ถืกเสียข่อยเด้อ ลีลาจั่งซี้ สั่งได้ข่อย เอาให้กินบ่มากิน ล้างถ้วยล้างจานครับ นี่ละ คำว่าช่วยตัวเอง และขั้นตอนการเฮ็ดส้มต่อนนี่บ่ยากครับ มีสี่อย่าง ข้าวเหนียว กระเทียม ผงชูรส เกลือ เท่านั้นครับผม แล้วแต่เฮาสิใส่สูตรแบบใด กินไวก็ใส่ คั้นดูๆ เอาครับผม ได้กินแน่นอน สากก็เอาแบบไม้ไผ่ครับผม เฮ็ดเอา นี่ละ เสร็จแล้วมีดดวงหนึ่ง น้ำก็มาจากใต้ดินพุ้นละครับ แต่ต้องใส่เครื่อง ใส่น้ำมันปั่นไฟเด้อครับ บ่มีไฟฟ้า ยังหาทุนทรัพย์เฮ็ดไฟฟ้าเข้าบ้านอยู่นาอยู่ ล้างถ้วยล้างจานเสร็จเรียบร้อย อีกจักหน่อยก็สิเอางัวเข้าคอกครับผม นี่ครับ บรรยากาศอยู่ไฮ่อยู่นาคือเก่าครับผม บอกวิธีคั้นส้มต่อนครับ สูตรนัวๆ แซ่บๆ อยู่ดีมีแฮงครับ สวัสดีครับ